লন্ডনো বিয়ার খানি নিয়া ভাবনা আর না, আর না। আপনারা আর কেনে ভাবনা করতা বিয়ার খানি লইয়া কিংবা অনুষ্ঠানর খানি লইয়া? আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতু। Welcome to Sylheti অনলাইন। আশা কররাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার ভিডিওর মাঝে জয়েন অইছইন, সকল ভালা আছইন। দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ আমিও ভালা আছি। আজকে আপনারারে দেখাইমু লন্ডনর মাঝে বিয়ার খানি কিলাখান দেওয়া অয়, কিলাখান রান্দা অইছে, কিলাখান কিতা কিতা খানি দেওয়া অইছে, কিরকম সার্ভিস করা অয়, এই জিনিসটা আপনারারে দেখাইমু। আর আপনারারে আরোটা জিনিস আপনারারে কইমু ইনশাআল্লাহ, লন্ডনো যুদি কেউ আপনারা বিয়া করতা চাইন কিংবা কুনু অনুষ্ঠান করতা চাইন কিংবা কুনু পার্টি করতা চাইন, ছোট অউক আর নাইলে বড় অউক, 10 জনর পার্টি অউক আর নাইলে 10,000 মানষর পার্টি অউক, আপনারা কুনু টেনশন করবা না। আপনারা খালি টেনশন করউক্কা মানুষরে কিলাখান, আপনারা গেস্টরে কিলাখান, ফ্যামিলির মানুষরে কিলাখান পার্টির মাঝে আনতা, আর বাকি সব টেনশন আপনারা দিলাউক্কা একটা কোম্পানিরে, আর ইটা অইলো গিয়া all season company. আপনারা কইতা পারইন আমি অল সিজন কোম্পানির এই ভিডিওটা আজকে কেনে কররাম, তার কারণ অইলো গিয়া অল সিজনর যে মালিক, যে ডাইরেক্টর অকল আছইন, তারা আমার অইলো গিয়া ক্লোজ ফ্রেন্ডস, তারা অইলো গিয়া আমার বড় ভাই। এর বাদে আপনারা যে মুহিব ভাই, ইখানর হেড শেফ যে ভাই আছইন, তাইন অইলা গিয়া আমার মায়ার বড় ভাই, প্লাস অইলো গিয়া আমরা একলগে গিয়া কোরআন ক্লাস করি। এর জন্য আর কিচ্ছু দেরি করা নাই, আউক্কা আমরা দেখি লন্ডনর মাঝে কিরকম বিয়ার খানি দেওয়া অয়, কিরকম সার্ভ করা অয়। আপনারা ভিডিওটা দেখতে থাকুন। আজকে সময় করি আইছইন যেন, তানরে আবারও ধন্যবাদ। আর তান সম্মানে আপনারা যদি কেউ সিলেটি অনলাইন দেখিয়া আইন আর আমরার কাছে কুনু অর্ডার দেইন, তান রেফারেন্স দেইন বা অনলাইনো রেফারেন্স দেইন, আমরা অবশ্যই আপনারে ডিসকাউন্ট দিমু বা কমপ্লিমেন্টারি কুনু ফুড দিমু ইনশাল্লাহ। বাট আপনারা যদি আমরার লগে দেখা করইন, আইন, অবশ্যই আপনারা মেনশন করবা আপনারা সিলেটি অনলাইন আমিনুর ভাইরে, আমরা আপনারারে সহযোগিতা করমু ইনশাল্লাহ। আসসালামু আলাইকুম। আমার নাম কাজী ফয়জুল ইসলাম পারভেজ, আমি অল সিজনর একজন ডাইরেক্টর। আমি পয়লা ধন্যবাদ দিলাম আমিনুর ভাইরে, তাইন আজকে অত শত ব্যস্ততার মাঝেও আমরার প্রোগ্রামো আইছইন কষ্ট করিয়া, জাজাকাল্লাহ খায়রান। আমরা প্রায় 20 বছর যাবৎ ইস্ট লন্ডনো কেটারিং ব্যবসা করিয়া আইরাম। আমরার আজকে আপনারা দেখছইন বউত খানি, বউত বড় পার্টি। আমরা বড় বড় পার্টি করিয়া থাকি, বড় বড় হোটেলো যাই, 5 স্টার, 4 স্টার হোটেলো করি, বিভিন্ন ওয়েডিং করিয়া থাকি। আলহামদুলিল্লাহ, আমরা সকল এইচএমসি ফুড দেই, সবটা ফ্রেশ দেই। আপনারা দেখরা সব কিছু টেস্টি আছে। আমরা যারা খাইছইন সকলেউ কইছইন টেস্টি। আর অইলো আপনার, আমরা শুধু খালি ইকটা করি না, আমরা স্কুলগুলাত মিল দেই। বউত স্কুলও আছে, তারা বাইচ্চাইন্তে হালাল ফুড পাইতো না, আমরা একটা হালাল ফুড দিয়া থাকি, এইচএমসি ফুড দেই। এরপরে আপনার হালাল স্যান্ডউইচ, যেগুলা বিভিন্ন শপো পাওয়া যাইতো না, আমরা এগুলা ব্যবস্থা করি। এরপরে তো আলহামদুলিল্লাহ council, corporate function সহ বিভিন্ন জাগাত আমরা দেই। আলহামদুলিল্লাহ, আমরা কিছু কফি শপও আছে, এরপরে আপনার আরও কিছু কেটারিংর লাগি সুইট শপ আছে, ডিজার্ট শপ আছে। তো আপনারা সকলরে ধন্যবাদ। আসসালামু আলাইকুম, আমি মোহাম্মদ হেলাল উদ্দিন, অল সিজনর ডাইরেক্টর। আমরা 20 বছর যাবৎ লন্ডনে বিভিন্ন শহরে কেটারিং ব্যবসা শুরু করছি এবং বিভিন্ন কর্পোরেট ইভেন্ট সহ সব জাগাত আমরা বাঙালিয়ানা সহ আমরা ফুড প্রোভাইড করি থাকি। আজকে বিশেষ করি মেরিডিয়ান গ্র্যান্ডো, যেটা লন্ডনর মাঝে একটা ভিআইপি হল, এটার মাঝে আমরা আজকে খানি প্রোভাইড করছি। আমরা যারা খাইছইন, বাংলাদেশ তনে অনেক মেহমান অকল আইছইন ইকানো, সবাই খানি উপভোগ করছইন। আমরা ভবিষ্যতেও আপনারার যার যেন যে শহরো আপনাদের কেটারিংয়ের খানি লাগে, আমরা ইনশাল্লাহ প্রোভাইড করব। আপনারা জানইন, ইস্ট লন্ডনো থাকি আমরার ব্যবসা শুরু অইছে। আজকে আমরা একটা একটা করি অনেক উপরে গেছি, আপনাদের সহযোগিতা এবং দোয়া কামনা করি। আসসালামু আলাইকুম, আমি ইমরান আহমেদ জুবেদ, অল সিজন ফুডসের একজন ডাইরেক্টর হিসাবে। আমার সাথে আমার প্রাণপ্রিয় আমার বন্ধু জনাব মহিবুদ্দিন ভাই আমার সাথে আছেন। উনি আমাদের এই প্রতিষ্ঠানের প্রধান শেফ হিসাবে দায়িত্বে আছেন। আর আমরা ইংল্যান্ডের বিশেষ করে স্কুল, মাদ্রাসা এবং বিভিন্ন স্টেট প্রোগ্রামে আমরা সব সময় খাদ্য পরিবেশন করে থাকি। তন্মধ্যে উন্নত মানের খাদ্য, হেলদি খাদ্য হিসাবে এই টাওয়ার হ্যামলেটস, নিউহাম এবং অন্যান্য বড় যত জিপি সার্ভিস আছে, এই সব সার্ভিসে এবং এনএইচএসের ফ্রন্টলাইন তাদের হেলদি ফুড আমরা প্রোভাইড করে থাকি, যেমন শেপার্ডস পাই, লাজানিয়া এবং আরও স্যান্ডউইচেস, বাগেট, যেগুলা অত্যন্ত সুপরিচিত, বিশেষ করে এনএইচএসের কাছে। এবং আমার শ্রদ্ধেয় বন্ধু এবং বড় ভাই জনাব মহিব ভাই আমাদেরকে সর্বদা তার প্রাণপণ প্রচেষ্টার মাধ্যমে আমাদেরকে সব সময় সহযোগিতা করে এবং বিভিন্ন আইডিয়া ইউজ করে আমাদের এই খাদ্যটাকে সর্বোচ্চ উন্নত মান সম্পন্ন করে এই খাবারগুলা পরিবেশন করে। এবং আমাদের আরও যেসব কলিগরা আছেন, বিভিন্ন সাইটে তারা কাজ করে থাকেন, তাদের সবাইকে নিয়ে আমরা অল সিজন পরিবার, আমরা দর্শকবৃন্দ যারা আছেন এই মুহূর্তে আমাদের এই প্রোগ্রামটা দেখতেছেন, সবার কাছে আমরা কৃতজ্ঞতা প্রকাশ করছি এবং ভবিষ্যতে আপনাদের যত ধরনের অনুষ্ঠান আদি আছে, ইনশাআল্লাহ আপনাদের যদি কোনো ডাক আসে, অবশ্যই আমরা সাড়া দিব, তাতে কোনো কর্ণপাত করব না। আর আমাদের মধ্যে ছোট বড় কোনো এই অর্ডারের কোনো পরিমাপ নেই। আমরা একবারে ছোট থেকে ধরে বড়, যত ধরনের বড় হতে পারে, সব ধরনের প্রোগ্রামেই আমরা খাবার দিয়ে থাকি। আমাদের ইচ্ছাটাই হলো যে একজন এইচএমসি হালাল খাবারটা যেন আমরা সবাই আমাদের কমিউনিটিকে আমরা পরিবেশন করতে পারি, তার উপর ভিত্তি করে আমরা all season foods, প্যাটিসেরি east, Casablanca cafe, সবগুলো আমরা এইচএমসি খাবার আমরা পরিবেশন করি। তার মধ্যে ইয়াং জেনারেশনের মধ্যে dessert, special dessert আছে, যেগুলা আমরা তাদের জন্য প্যাটিসেরি ইস্টে আমরা রেখেছি। ইনশাআল্লাহ, আপনারা যদি প্যাটিসেরি ইস্টে যান, তাহলে দেখতে পাবেন হরেক রকমের ডিজার্ট, হরেক রকমের খাদ্যাদি আছে, যেগুলা আপনারা চিন্তাই করতে পারবেন না যে বর্তমান নতুন প্রজন্মের জন্য যে কতটুকু মানসম্পন্ন, সেটা আপনারা যখন যাবেন, দেখবেন এবং টেস্ট নেবেন, ইনশাআল্লাহ আমার কথার মধ্যে আপনাদের খাবারের মিলটা অবশ্যই খুঁজে পাবেন। সিলেট অনলাইনের সব ভিউয়ার্স সকলরে আমার পক্ষ থাকি আসসালামু আলাইকুম রহমতুল্লাহ। আমি হইলাম অল সিজন ফুডের হেড শেফ এবং কেটারিং ম্যানেজার। আমি এই লাইনও 17-18 বছর থাকি আছি এই লাইনের শেফ হিসাবে। আমরা আজকে মেরিডিয়ান গ্র্যান্ডো যে ফাংশন করছি, বিগ ফাংশন, হ্যাঁ, এটা নাইস ফুড আছিল। হ্যাঁ, এটা হইল আমরার শ্রদ্ধেয় ছাতকের পৌরসভার চেয়ারম্যান কালাম চৌধুরীর বাগনার বিয়া আছিল, উনিও, তাদের পরিবারের সব আজকে আইয়া, বাংলাদেশ থাকি আইয়া লন্ডন জয়েন করছইন। তারা তো আমরারে ফিডব্যাক দিছইন যেনে এটা মানে বাংলাদেশেও তারা ইলা কুনু ফুড দেখছইন না। মানে এটা হইল আমরা পুরা একটা ইয়েরে, ওই যে ল্যাম্বরে, হ্যাঁ, পুরা কুক করছি। আর সাথে আরও চাইর পাঁচ ধরনের স্টার্টার আছিল, যেটা আপনারা দেখতা পাররা পিকচারের মাঝে। সো আমরার গেছে হইল এমন এমন আইডিয়াজ আর এমন বড় ফাংশন অকল আমরা অল সিজনের পক্ষ থাকি করি, যেনে একবার আপনে আমরার এখানো না আইলে আপনারা বুঝতা পারতা না যে আমরা মানে ফাংশনগুলা কত উন্নত মানের ফাংশনগুলা আমরা করি। হ্যাঁ, একবার আমরার গেছে আইলে, হ্যাঁ, আপনারা জানতা পারবা যে আমরা কী ধরনের ফাংশন অকল আমরা করি। তো আমি একটা কথা আপনারারে কইতাম চাই শেফ হিসাবে, যেন ইলা কুনু কুনু ইয়ে গেছে, এই হলিডের টাইম গেছে, যে এক সময় আমরা পাইছিলাম, আমি এক ভদ্রলোকরে পাইছিলাম, যেনে ভদ্রলোক ইস্ট লন্ডন মসজিদও একটা ফাংশন করছিলা, বয়স্ক মানুষ, পেনশনার মানুষ, তে বিচারা গেস্ট অকল আছলা, ইস্ট লন্ডন মসজিদের খতিব অকল, আরও অউ ধরনের মানুষ অকল। তো বেচারা পরের দিন আমরার লাগি যেনে, আমি বুঝি আমার লাইফ এই শেফগিরি সার্থক অইগেছে। বেচারা ঘর থাকি পয়সা আর লাউড়ি লই আইছিলা। হ্যাঁ, যেনে মানে বেচারা অতখান আন্তরিক, অতখান খুশি আমরার উপরে অইছইন। আমি ওই দিন তানরে কইছিলাম বুক মিলাইয়া যে আমার যে আজকে শেফ অইছি আমি, ইটা আমার আজকে ইটার আমার এন্ড অইগেছে, যেন আমার জীবনের যা পাওনা আপনার গেছে আমি পাইলিছি অল সিজনের পক্ষ থাকি। তো ইলা প্রায় সময় অনেক মানুষ আইন আমরার গেছে, আইয়া অলা জিনিস অকল দেখা যায় যে ফারুক ভাই তো ইটা ম্যানেজিং ডাইরেক্টর, যে তাইন আইয়া কইন যে অমুকে তো আমরারে 500 পাউন্ড দিলাইছে, পয়সা বড় জিনিস নায়, বাট আমি যে ওটা করতাম পারছি, ওটা অইলে আমার গেছে প্রাউড লাগে। আমি আমার বাচ্চাইন্তর লগে মাতি, যেন দেখো আব্বা, মানে তারা অলা দিছইন, হয়তো অন্য ইয়ার লাখান আমরারে বড় একটা ইয়ে কিতা দিরা না, বাট মানুষের অন্তর থাকি আমরার গেছে যাইন, গিয়া কইন, যেইলা অইন যে আমরার লগে মিললা তারা কান্দি দেইন, যেন অলা অবস্থা, তারা অতখান আমরার উপরে স্যাটিসফাইড। থাকইন। কারণ অল সিজন এমন একটা জিনিস আছে যে মালিক এবং এমপ্লয়ি সব আমরা এক লাখান কাম করতাম পারি। ওটাও একটা বড় জিনিস অল সিজনো। আপনারা আশা করি নেক্সট টাইম আপনারা বিয়া শাদি বা ছোটো বড় যে কোনো ফাংশন লইয়া আইলে আমরা যেছার লগে আপনারা যোগাযোগ করতা পারবা। যোগাযোগ করলে আপনারা আমরা চেষ্টা করবো সর্বোচ্চ সার্ভিস দিবার লাগি। আমি আসলে খুবই খুশি আর খুবই আনন্দ লাগের আজকে দিনে এই প্রোগ্রামটা আপনারারে দেখাইতাম পারলাম। আর আমার লগে আমার মায়ার বড় ভাই অকল আছইন, অল সিজনর ডাইরেক্টর অকল, প্লাস আমার মায়ার বড় ভাই মুহিব ভাই। মুহিব ভাইরে আসলে আমি লাভ করি আমার অন্তর থাকিয়া। কইবা কয়েকটা কারণে কই, এর ভিতরে একটা কারণ অইলো গি, মুহিব ভাই আমি আমরা সেম এক লগে আমরা কোরআন ক্লাসো যাই। আর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অইলো গি, দুনিয়ার মাঝে অউ দুই মানুষ উত্তম, যেরা কোরআন শিক্ষা দেইন এবং শিক্ষা নেইন। আমি আর মুহিব ভাই আমরা খুব এক জাগাত যাই, প্রত্যেক সপ্তাহে একদিন গিয়া আমরা কোরআন শিক্ষা লই। আমরা জানি, কিন্তু এর বাদে আমরা প্র্যাকটিসও থাকি, কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই হাদিসর উপরে আমরা আমল করতাম করি। মুহিব ভাইর পড়া খুব সুন্দর, তান পড়া যেলাখান সুন্দর কোরআন, আলহামদুলিল্লাহ, তান আমল ওলাখান সুন্দর, তান খানিটাও ওলাখান সুন্দর, খানিটাও মজা, খানিটাও মজা। আপনারা নিজে দেখছইন আর দেখতা পাররা আপনারা এই দিন মজার খানি অকল, অত বড় বড় ডেগ অকল দিন আপনারা দেখরা খানি। ইটা কিন্তু মুহিব ভাইর চেষ্টা, মুহিব ভাইর পরিচালনায় এই খানি বানানি অইছে, মিট কারি কউক্কা, চিকেন কারি কউক্কা, এই দেখরানি কত বড় বড় পিস অকল, সুবহানাল্লাহ। ইতা বড় পিসে এক টেবিলর মাঝে ধরুক্কা 12 জনে খাইলে অনু পেট ভরি যার, কত বড় রোস্ট দেখরা, মাশাআল্লাহ। এর বাদে আরো যেন স্টার্টার অকল দেখরা, ডিজার্ট দেখরা, আলহামদুলিল্লাহ। সো ইতা খানি দেখলে আসলে জিফরাত পানি আইয়ে, আপনারা যদি পানি আইয়ে তে আমি সরি আছি, বাট আপনারা যদি চাইন খাইতা, তে অল সিজন আইউক্কা, ইনশাআল্লাহ আপনারার লাগি ফ্রি টেস্টিংর খানি দেওয়া অইবো, আশা করি। মুহিব ভাই ইটা কইবা, মুহিব ভাই যদি কেউ দেখিয়া চাইন আইয়া খাইতা, তে আপনারা কিতা মনে করেন? আমরা অল সিজনো কোনো চার্জ নাই, আমরা অল সিজনো already food test করবার লাগি আলাদা একটা পার্টি রুম আছে। আচ্ছা। অন্তত 15-20 জন একলগে বইয়া তারারে আমরা ফুড টেস্ট করাই। আলহামদুলিল্লাহ। আচ্ছা, মুহিব ভাই, আরোখান জিনিস আপনারে জিকাই, আপনারা এখান তো কইছইন না কিনা খানি যেনে আইটেম অকল আজকে দেখলাম আমরা যে বড় বড় আইটেম, আর কোন কোন আইটেম আপনারা দেইন? ইলাখান আছে নি চয়েস, যেনে আপনারার কোনো চয়েস আছে নি, যেনে অউ আইটেম ছাড়া আমরা বানাই না, না পাবলিকর চয়েস আছে? না, আমরা ইলা কোনো ইয়ে নাই যে অউ আইটেম ছাড়া আমরা বানাই না। তারা যেটাও কইবা, স্টার্টার খানি তো মেইন ডিশ তো অইলো মিট এবং চিকেন দিয়া যেটাও বানাইতা, কিন্তু বিয়ার ফুডটা মেইনলি অইলো গিয়া স্টার্টার। মানে স্টার্টার তারা যদি যে কোনো স্টার্টার কইলে আমরা ইটা বানাইতাম পারি। So many starter আমি করি। কাস্টমারে যেটা যে জিনিস চাইবা স্টার্টার, ইটা আমরা ইটা কইরা দিতাম পারমু, কোনো অসুবিধা নাই ইনশাল্লাহ। আমরা বাঙালি খানি তো অনেক সময় আছে ভাই, মাছও লাগে, ডাইলও লাগে, ঠেঙ্গাও লাগে, ইতা পারইন নি? না, আমরা তো ঠেঙ্গা তো অন্তত 2 দিন পরে পরে করি। মাশাআল্লাহ। এলএমসির তো বহুত ঠেঙ্গা ইটা যায়, মাছ করি, বিয়াত আমরা 250-300 মানুষের ফিশ করছি। আচ্ছা। এবং কয়েকবার করছি। আলহামদুলিল্লাহ। ইটা কোনো ভাঙছে না, টাঙছে না, কিচ্ছু না। আলহামদুলিল্লাহ। বুঝছো না? যে কোনো জিনিস কইলেও আমরা ইটা, মানে 18 বছর ধরে তো এই লাইনের মধ্যে আমি আছি, বুঝছেন না? এর লাগি অইলো যে কোনো জিনিস কইলে আমরা ইনশাল্লাহ ইটা তারার কইরা দিতাম পারবো ইনশাল্লাহ তাআলা। আমিনুর ভাই, আপনারা বিয়া শাদির খানির দেখো, ইতা হকলতা আমরার গেছে ছাড়ি দেউক্কা, আপনারা শুধু সুট মাইরা আইউক্কা, আইয়া বই দেউক্কা, খাইলউক্কা, হ্যাঁ, আপনারা আর কিচ্ছু করা লাগতো না, আমরা সব কইরা দিলাইমু অল সিজনে। সুবহানাল্লাহ। ভাই বইনাইন অকল দেখরানি কত ইজি কইরা দিলাইছইন আমরার মুহিব ভাইয়ে। বিয়া করতা আপনারা, আর সব টেনশন দিলাইতা তারারে। ইনশাআল্লাহ আমি অখন আমরার একজন ডাইরেক্টর সাবরে জিকাইমু, ইখান কিতা ঠিক নি, যেনে আমরা বিয়া করতাম, শাদি করতাম, হেঙ্গা করতাম, আর টেনশন তারারে দিলাইতাম, বা তারা টেনশনরে, তারা কিরকম ইটারে করবা, ম্যানেজমেন্ট করবা, আর তারারে কুলা পাইতাম, এই জিনিসটা আমি জিকাইমু ইনশাআল্লাহ। পারভেজ ভাই, একটু আপনে আমরারে কইবা নি যে আপনারা অল সিজনরে আমরা কিরকম তুকাইয়া পাইমু, আপনারা বেস কুনানো, কিংবা আপনার ডিটেলস একটু কইবা নি, please. Thank you Aminur ভাই। আমরা তো সেম জাগাত আজকে 20 বছর ধরিয়া আছি, 88 Mile End Road, London E1 4UN, একটা অইলো স্টেপনি গ্রিন পড়ছে মাইল এন্ড রোডর। এরপরে তো আমরার ওয়েবসাইটও পাইবা, www.allseasonfoods.com। Phone নম্বর আছে, ইমেইল আছে। আমরা, ইভেন আপনারা কোনো সময় যদি আইয়া ইস্ট লন্ডন মসজিদর কান্দাত আমরা দুইটা আরও কফি শপ আছে, একটা অইলো Casablanca cafe Alauddin sweets, আর একটা অইলো প্যাটিসারি ইস্ট। ওখানো আইয়া কেউরে কইলে তারা আমরার অ্যাড্রেস, ফোন নম্বর আপনারারে দিবা। আপনারার লাগি সবচেয়ে ইজি অইলো, যদি কেউ white chapel station আইয়া লামি যাইন, সকলেও চিনইন, ওখানো আইয়া আমরারে ফোন করিলে আমরা over the phone বা একজন মানুষ পাঠাইও আপনারারে আনিলিমু। এখান থেকে অনলি 5-7 মিনিটসর ওয়াক। অথবা স্টেপনি গ্রিন স্টেশনও আইলেও আন্ডারগ্রাউন্ডে যদি লামইন, আপনারা 4-5 মিনিট আইতা পারবা। আর 25 বাস ঠিক আমরার দোকানর সামনেও লামে। Thank you Sylheti অনলাইন, আপনারা সকলে দেখরা, সময় নিছইন আমরার কাছ থাকি। আর আমিনুর ভাই আজকে সময় করিয়া আইছইন যেন, তানরে আবারও ধন্যবাদ। আর তান সম্মানে আপনারা যদি কেউ সিলেটি অনলাইন দেখিয়া আইন, আর আমরার কাছে কোনো অর্ডার দেইন, তান রেফারেন্স দেইন বা অনলাইনও রেফারেন্স দেইন, আমরা অবশ্যই আপনারারে ডিসকাউন্ট দিমু বা কমপ্লিমেন্টারি কোনো ফুড দিমু ইনশাল্লাহ। বাট আপনারা যদি আমরার লগে দেখা করইন, আইন, অবশ্যই আপনারা মেনশন করবা আপনারা সিলেটি অনলাইন আমিনুর ভাইরে, আমরা আপনারারে সহযোগিতা করমু ইনশাল্লাহ। Thank you, জাজাকাল্লাহ খায়রান, আপনারা সকলর ধৈর্য ধরি আমরার প্রোগ্রাম শুনা লাগি। Assalamu alaikum everyone. We're part of the All Seasons group and I'm one of the operations directors here. My name's Joynal and these are some of our guests and esteemed dignitaries here. So we do catering and corporate events. So that starts at weddings, schools, council events, the NHS. We also do lots of school catering, so we cater for about 12 to 13 schools in Tower Hamlets at the moment, and we also have a school kitchen. Some of the summer projects, yeah, and winter projects. This summer we've catered for well over 2,000 people every day on a regular basis, and that's even during COVID times. If you are around the Whitechapel area, please do look us up. We also have a coffee shop stroke restaurant next to the masjid in Whitechapel. It's called Patisserie East. Thank you. Parvez, আমরার সব ভিউয়ারর লগে একটা জিনিস কথা অইলো গিয়া, অল সিজন আইবা আর বাংলাদেশি রোস্টটা খাইবা, বুঝছো নি? ইগু খুব মজা, বুঝছো নি? একবার ট্রাই করবা, একবার অর্ডার দিবা। কাচ্চি বিরিয়ানি। আর কাচ্চি বিরিয়ানি, জি অয়। ওকে, thank you. আসসালামু আলাইকুম, আমার নাম এনাম। আজকে আমি ইনো আইছি আমার ফ্রেন্ডর ছেলের বিয়াত। আইয়া দেখলাম খানিটাও আপনারা অল সিজনে দিছইন। আমি জানি না, অল সিজন যতদিন থাকি স্টার্ট অইছে বা যেনও যাই আমি, আজ থাকি মনে হয় 4-5 বছর আগে আমি একটা ইফতার পার্টিত গেছলাম। ইফতার পার্টিত যে আপনারার সার্ভিসটা দেখার বাদ থাকিও আমার মাইন্ডো আইছে, যতখানও যাই দেখি খানিটা খুবই ভালা, উন্নত মানের। দোয়া করি আপনারার ভবিষ্যতে আরও দিয়ে অইতো, আর খানি মজা অইতো, আর ইনশাল্লাহ আপনারা আগাইয়া যাউক্কা। আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান, আপনারা সকলে ভিডিওটা অত সময় কষ্ট করি দেখার লাগিয়া। আশা করি আপনারা ভিডিও থাকিয়া একটু নাইলেও এনজয় করছইন আর ফায়দা অইবো। আপনারা যদি মনে করইন এই ভিডিও থাকিয়া কুনু ফায়দা অইবো, তে প্লিজ এই ভিডিওটা শেয়ার করি অন্যজনরে দেখার সুযোগ করি দেউক্কা। মনো রাখইন যেন অল সিজনর ডাইরেক্টর কাজী পারভেজ ভাইয়ে কইছইন, যদি আপনারা সিলেটি অনলাইনর কুনু রেফারেন্স দেইন কিংবা আমার আমিনুর চৌধুরীর রেফারেন্স দেইন, ইনশাআল্লাহ আপনারা একটা ভালা একটা ডিসকাউন্ট পাইবা। আর আপনারা যদি হোয়াইটচ্যাপেল এরিয়া মুখে আইন, চাইন খানি টেস্ট করতা, প্লিজ অল সিজনর নাম্বারে আপনারা ফোন করবা, ফ্রি খানি গিয়া টেস্ট করিয়া আইবা ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।